সালাম আলাইকুম। কামিনী রে, মাইজিরে কইছিলাম তো পাঠাইতে না, পাঠাইছস নি? মাইজির কিতা অইছে রে, হুনছস তুই? ভাইসাব রে বা, তুমি কইয়া লাভ নাই রে ভাইসাব। ও বড় ভাইসাব, কিতা করলা রে বড় ভাইসাব, কেনে রে বা মাইজিরে দেশো পাঠাইলা? অখন দায়ী কে থাকবো, আমি অখানো থাকতাম। আমি আর কিচ্ছু করতাম নায়। আমি একটা জবাব আমি খালি চাই। কিতা অইলো, কিতা না? আমার মাইজি, আমার মাইজি কিতা অইলো? ও বড় ভাইসাব, কুন ভুল করলা রে বা, মাইজিরে দেশো পাঠাইলা রে বা? অনে তো বড় ভাইসাব করলা মুড়ে দিতে বই থাকবা। তাইন তো অউ সময় কইছি রে বাবা, তুমি আমি আর কিচ্ছু চাই না, আমার মাইজির কিতা অইছে আমি জবাব চাই। আমার মাইজিরে ফিরত চাই, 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 চাই। মনো রাখিস, কামিল, তোরে এক কথা কইলাম আমার। ও বড় ভাইসাবর কারণে আজকে মাইজি দুনিয়াত নাই রে বা, বড় ভাইসাবর কারণে। আমি অউ সময় কইছি মাইজিরে পাঠাইলে কিচ্ছু, কিচ্ছু পাঠাইলে কিচ্ছু অইবো। ও বড় ভাইসাবর কারণে দেশো মাইজি মারা গেল রে বা। তুমি দায়ী থাকবায়। মাতো রে বা বড় ভাইসাব, মাতো তুমি, অনে মাইজুম ভাইসাবরে তুমি সান্ত্বনা দেও। তুমি রে বা বড় ভাইসাব, যা করলায় তুমিও করলায় ইতা। ও ভাইয়াইন রে, ও ভাইয়াইন রে, আমি বড় রে ভাইয়াইন, আমি যে বড় ভুল করছি রে ভাইয়াইন রে। ইয়া আল্লাহ রে ভাইয়াইন রে। বুঝলায় না বড় ভাই, তুমি বুঝলায় না, তুমি তিলে তিলে নষ্ট অইরায়। তোমারও দোষ আছিল না, দোষ আছিল তো কুন জাগাত আমরা জানি, বাট কইছিলাম রে বা, মাইজির কিচ্ছু অইলে অখন মাইজি ছাড়া কিলা দিন যাইবো রে বা। মাইজিরে দুইটা চুড়ি দেওয়ার কথা আছিল, আমি বার চাইরাম জুকান দুইটা চুড়ি ফিন্দাইতাম, মাইজির বড় শখ আছিল। ও ভাই, ও ভাই রে, ও ভাই রে, মাইজি খালি তুমরার আছলা ভাই। মাইজি আজ তোমার লাগি, ও ভাই, ও ভাই রে, আমারে মাফ করিয়া দেও রে ভাই। আজকে তুমি মাইজিরে বড় ভাইসাব দেশো পাঠাইতা না, তে আজকে মাইজিরে রে বা আমরা চকুর সামনে দেখতা পারতাম না। ও ভাই, আমি তো জানি না রে ভাইয়া, সবে জানো, কামিলেও জানো, বড় ভাইসাবও জানো, আমার লাইফে কিচ্ছু আছিল না, অখন অইলো মাইজি নাই, মাইজিরে চুড়ি দুখান ফিন্দাইতাম, এগুলো নাই। ও মাইজুম ভাইসাব, তুমি শান্ত হও রে বা, তুমি শান্ত হও, তোমার এমনে বেমার বাড়ি গেছে রে বা, তুমি আর কাইন্দো না রে বা। তোমরা বিশ্বাস করবায় নি, ওই দেখো, ওই যে ট্যাবলেট দুইটা। আমি কিতা করলাম রে, আমি কিতা করলাম রে? যাই করলা রে বাবা, ইটা তুমি করলা রে বাবা, ইটা তুমি করলা, সবটা তুমি করলা, সবটা তোমার বউর কারণে ইটা হইছে রে বাবা, সবটা তোমার বউর কারণে হইছে। ঠিক আছে, বুঝ পাইবায়, বুঝ পাইবায়, নিজরও সব বড় অইবো না নি। বাবা, মাইজি ডাকবা, সব বড় ডাকবা। আজকেও বড় হইছে। এই বাবা, এই আপনারা ও ভাই রে, আমারে বন্দা দিও না রে ভাই, আমি তো মা মর পাগলি জানি না রে ভাই, রে ভাই, আমি তো দেশো দিছিলাম পালার লাগি রে ভাই, ঘুরবানে, খাইবানে, বাড়ি থাকে সব দিবানে রে ভাই রে। ও ভাই রে, আমি তো মার হয়ে গেলাম, এতিম হয়ে গেলাম রে ভাই রে, ও ভাই। না, না, মাইজি আইবা, এই কামিল, তুই চিন্তা করিস না রে ভাই, আইবা, আইবা, আইরা, তাইন আইবা। ওই যে বড় ভাইসাব, তাইনর বউর কথা, তাইনর বউর চললা, একটা দিন তাইন কিচ্ছু মাতলা না, মাইজি কত কষ্ট পাইছইন ও বড় ভাইসাবর বউর গেছ থাকি। আইজ আমরা আলাদা, আইজ আমরা আলাদা, হে আলাদা। নাইলে ই দেশো কিতা মানুষ থাকে না নি, তিনো ঘরে এক ঘরে বড় করিয়া, শেয়ার করিয়া, আমি খাইলিমু, তুমি খাইলিবায়, ইতা সারো সবে ভাই। ও ভাই, ভাইয়াইন, সকল দোষ আমার রে ভাই, সকল দোষ ভাইয়াইন আমার রে ভাই। আমি তো জানছি না রে ভাই, মাইজিরে দেশো পাঠাইলে যে ই ঘটনা ঘটবো। আল্লাহ রে ভাই, এরা আমারে তোমরা মাফ করিয়া দেও রে ভাই, আমি কিতা করতাম এখন? এই শুয়ে বড় ভাইসাব, সবটা ই সর্বনাশ তোমার লাগি হইছে রে বা। দেশো গিয়া মাইজিরে ডাক্তারি করাইতা পারছইন না ঠিক মতো রে বা, দেশো ট্রিটমেন্ট তুমি জানো তো বালা নায় রে বা, কেনে রে বা তুমি মাইজিরে দেশো পাঠাইলা? এ কামিল, আমি তো জানি না রে ভাই, যে মা যেনে মারা যাইবা রে, শুয়েব রে ভাই, তুই, অনে বুঝরায়নি, অনে বুঝরায়নি বা, অনে মা ও শুয়েব। ও শুয়েব। বড় ভাই, আমারে ডাকিও না তুমি, আমার এখন অবস্থা খারাপ, তা শরীরও খারাপ, ট্যাবলেট দুটা খাইছি। আমার কিতা হইব আমি জানি, কিন্তু জবাব দিবায় তুমি বড় ভাই, এখন মাততাম নায়। অখন চিন্তা তো মাইজি। আমার কথা মাইজি নাই রে, আমার মাইজি নাই। ভাই সাহেব, তুমি শান্তি অও রে বা, তুমি শান্তি অও। ভিতর ফাটি যার রে ভাই রে, আমার ভিতর ফাটি যার। মাইজি জনে হারানি কি দন রে ভাই, আমি অখন বুঝি রে ভাই রে ভাই। ও ভাই রে। মানষে কয় রে বা, যে জিনিস যে সময় মানষে থাকে, ওই সময় মানষে কদর বুঝে না রে বা। আজকে বুঝরায় তো, বড় ভাইসাব, আজকে বুঝরায় তো, মাইজি। 9 মাস রাখছিল রে বা মাইজিয়ে। ও কামিল রে, ও বড় ভাইসাব রে, তো কামিল রে তো আর মনো আছে, বড় ভাইসাব আমার মনো আছে, মাইজিয়ে কিতা করছে। বুঝছো নি রে, ভাত খাইতা না রে, আমরার দায় রে। সব সময় খালি বার চাইয়া বই থাকতা রে বা, আমরারে না খাইয়া তুমরার কুনুদিনও খাইছইন না, আমরার লাগি বার চাইতা, একলগে খাইতা। আমি বারাইতাম, কইতা রে, বুঝবে রে, মার কথা এবার ভাই মাইজি কথা হুনিস, বারাইস না, বারাইস না, বারাইতাম উঠাইয়া। কততা মনো রে কামিল, ভিতর ফাটি যায়। ভাই সাব, ও জানো শান্তি করে রে ভাই সাব, জানো শান্তি করে। ও ভাই, ও ভাই, ও ভাই, ভাই, আমার কথা হুনো রে ভাই, ভাই। ও ভাই, আমার কথা হুনো। মাইজিরে তো আমি দেশো পাঠাইছিলাম রে ভাই রে, বাড়ি খানো থাকবা, আটাআটি করবা, হাওয়া বাতাস লাগবো, বেমারটা কমবো। ভাই রে ভাই, কে জানি না বইছে রে ভাই, মাইজিরে হায়াত পুড়াই দিবে রে আজকে দেশো রে। ও দাওয়াই দেয়, ও দাওয়াই দেয়, মাইজি দেয়। তোমার অলিদের কারণে তুমি পাঠাইলা মাইজিরে। বুঝছো নি কথা? তোমার বউর কথায় আরো, তোমার বউর কথায়। ও তোমার বউ কত সাতানি সাতাইছইন মাইজিরে। শান্তি অইছইন নি অনে, অনে শান্তি অইছইন নি? ওরে ভাই, ও ভাই, আমার বউ শান্তি অইবো রে ভাই, যেরা যেরা আমার মারে ভালা পাইছইন, সকল শান্তি অইবা রে ভাই। আর তুমরা আমারে দুষিও না রে ভাই, আর তুমরা যুদি আমারে দুষো রে ভাই, আমি যাইমু কই রে আমার ভাই, আমি যাইমু কই রে ভাই। ও মাইজি গো, ও মাইজি গো। শান্তি অও রে বাবা, বড় ভাই সাব, শান্তি অও, অনে খাইবায় না, করো, একলা ঘর আছে, এবলা, এবলা শান্তি অও। এক কাম করো। খাও তুমি। এ কামিল, তুই কই অখন? এই যে আমি ঘরো আছি, ঘরো আছি। আও, বারাও, সব বারাও, আও, আইয়ো, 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 আর কওয়া লাগবো নি, আও, বড় ভাইর ঘরো যাও। না, আমার ঘরো আইয়ো, বড় ভাইর সামনে ঘরো যাইতাম, আমি যাইতাম না, ইনো, অনো আমার ঘরো। আমি যাইতাম না, আমি যাইতাম না বড় ভাইর ঘরো আর। আমি আর আমার ঘরো, তোমরা বসু, বসু, ও কামিল রে ভাই, তোমরা আমার রক্তর ভাই আনতে বসু। ও বড় ভাই যা, তাইন আর ও লোভর কারণে আজকে দেখউক্কা, তাইন একলা ঘরো থাকউক্কা ভাই, আমরা যাইতাম না এই বাড়িত আর। ও ভাই, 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 তোমরা আমার লগে ইতা করিও না রে ভাই, তোমরা যদি ইতা করো রে ভাই, আমি কই যাইমু রে ভাই? আমার ভাই দিয়ে তুই আগে জোর রে ভাই, আইলে গো, তোমরা যদি ভাই আইতে তুই যাবি আমার, আমি কিতা করবো রে ভাই? না রে ভাই, দেখো, ও দেখো, তুমি তো অটাউ চাইছো রে বা, তুমি তো অটাউ চাইছো। ও না রে ভাই, এ কামিল, চাইছি আমি, আমি কোনোদিন চাইছি না রে ভাই রে। তোমরা আমার মার পেটর ভাই রে ভাই রে। ও ভাই। আমারে আর কুনবা কইও না, তোমরা বারাও অখন। তোমরা বারাই আমার ঘরো আও, আমি অনো ঘরো আছি, আমি ইমাম সাবরে ফোন করাম, আইরা তো, আর ইতা মাততাম নায়, রুয়ানি খাবো। আমার মা ঘুমাইরা তাইন, আইরা, কামিল কান্দিস না, আইরা তাইন। কোনদিন হারা জীবনর দায় আমরার বুকো পড়বা তাইন, হারা জীবনর দায় বুকো থাকবা তাইন। মা থাকবা, মা থাকবা। এ কামিল, তুই শুয়েবরে বুঝা রে ভাই, এমনে বেমারি মানুষ, ডায়াবেটিস হাই অইযিবো রে ভাই। চিন্তা করি বা, বড় ভাই সাব, অনে তাইন লই চিন্তা করি, অনে তাইন যদি আরো কুন্তা অই যায় বা, মাইজির লাই চিন্তা করি রে বা। না ভাই, নি রে ভাই, তুই তো শান্ত ভাই, আইরাম তোর গেছে, তোর গেছে আইরাম ভাই। এই, হুনো রে ভাই, আমি একটা কথা কই, আমার জানোস নি কুনানো বাদ লাগে, মাইজিরে যেনে দেশো পাঠাইছি। মরবার সময় আমরা ভাইয়াইন যে কান্দাত থাকতাম, ওটা পানি উঠতো না, কেউ আছইন না রে ভাই রে, আমার গুর্দায় খালি বাড়িয়া রে ভাই, আমার গুর্দায়। ওরা তোমার লাগি রে ভাই সাব, তা সকলতা তো তোমার লাগি অইলো রে ভাই সাব, বুঝছো নি? ও আইস, ও কামিল, ও বড় ভাই সাব, আইস কান্দো তিনোজনে লইতাম আছিলাম, মানষে কান্দো লইতো আছিল নি মারে। অত দুঃখ রে বা ভাই সাব, অত দুঃখ, আর কিতা দুঃখ? ও ভাই রে ভাই, কিতা করবো রে ভাই? যত গাইল্লাইবার আমারে গাইল্লাইলা, যত দুষবার আমারে দুষিলা রে ভাই। এর বাদে তুটা রে ভাই। তুটা রে ভাই, আমার লগে থাকো রে ভাই, নাইলে আমি শেষ রে ভাই। বউরে ভালা গুল্লি মারো রে ভাই, আমার বউর কথা মানতো না রে ভাই। যে শিক্ষা অইছে রে ভাই আমার। ভাই সাব, কত কষ্ট দিছো মাইজিরে, তোমার বউর চল্লায় কত কষ্ট দিছো। আল্লাহ, ইটা আমি মাফ চাইমুনে রে বা, মাইজির টাইন, তোমরা চিন্তা করিও না, আমি মাফ চাইমুনে রে বা। অখন আমরারও লাইফ যাইবো নে, আমরা আমি ওটা কইমু রে বা, বুঝছো নি? কেউ বাঁচতাম নায়, বুঝছো নি? কেউ বাঁচতাম নায়, ইলা কুনুদিন জানো, বুঝছো নি? কেউ কেউ মার লগে ইলা ব্যবহারটা কইরো না রে বা। আল্লাহর বাকি চাই, ইলা জিনিসটা কইরো না। ভাই রে, ও ভাই, ও ভাইয়াইন, আমার কথা হুনো রে ভাই, শুনা ভাইয়াইন, আমার কথা হুনো। আইজ আমরা ভাই, ও ভাই। বিচ্ছিন্ন অই গেলাম। বড় ভাইটা বিচ্ছিন্ন দিলাম, শান্তিতে থাকো, শান্তিতে পারলাম না। এ শুয়ে, তুই কেন কইস না রে ভাই আমারে? হুন না, আমার কথা হুন রে ভাই। শুয়ে দুইও ভাই, এ কামিল হুন রে ভাই, আমার কথা। ভাই, ভুল করছি রে ভাই, যত ভুল করছি রে ভাই, আমি অস্বীকার নাই রে ভাই। তুই শুয়ে মাইজির লাগিও তো পাগল রে ভাই, আমি জানি রে ভাই, রে ভাই, আমারও গুর্দা ফাটি যার, আমারও তো নিজর মা আছলা রে ভাই রে। ও ভাই, আমি ভুল করছি রে ভাই, আমারে তোরা মাফ করিয়া দেও রে ভাই। ভাই, এই তোর লগে মারে লইয়া ইলা জুলুম করা ঠিক না রে ভাই, রে। বড় ইচ্ছা করছিলাম আইবার আইবা, দুইটা বালা ফিনতারছিলা। অখন অইল তে অখন মা নাই। কিতা করবা রে বা, কিতা করবা? ও ভাই, শুনা ভাই, আর শরম দিও না রে ভাই, আমি আইরাম এখন, হ্যাঁ? তোমরা তো তোর ঘরে আইরাম রে, বুঝছো? এই কান্দিস না রে ভাই, ও ভাই। ও ভাই, ভাই, তুই কান্দো না রে, আর কান্দো না, তুই আর কান্দো না। একটা কথা কই, বুঝবায়, মাই নাই, অখন বুঝবায়, তিলে তিলে কিলা যায়। কিন্তু বুঝতে পারলাম না বা, অনে বুঝতে পারলাম, ভাই, অনে বুঝতে পারলাম, অনে জানলাম না বা, কিলা যায়। ভাই, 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 ও শোনা ভাই, ভাই, রে, তোমরা চিন্তা করো। ও ভাই, তোমরা চিন্তা করো না রে ভাই। শান্তি থাকো রে, বড় ভাই সাহেব, বুঝছো নি? তুমি শান্তি থাকো। তোমার আর কিচ্ছু ও ভাই, ভাই, রে, আমার আচ্ছা রে, চিন্তা করো না রে ভাই। তোমরা রাখো, অখন আমি মাততাম পারলাম না। ভাই সাহেব, রাখি তো। ফোন রাখি তো, ফোন রাখি তো। মাইজুম ভাই সাহেব অবস্থা খুব খারাপ রে বা। মাইজুম ভাই সাহেব অবস্থা খুব খারাপ। ফোন রাখি তো। আমি কিতা করলাম রে? আমার মাইজিরে দেশে পাঠাইয়া, তোমার কথা হুনলাম না রে। আমার মাইজি নাই রে। ও ভাই রে। রাখো রে। এ আমি বড় ফোন রাখো রে বা, তোমরা রাখো। ও, শুয়েব, এ শুয়েব, একটা কথা বলি ভাই, একটা কথা বলি ভাই। মাইজুম ভাই সাহেব, আমি যাইরাম, আমি থাকি। ও ভাই। রাখি তো। ভাই, এ কামিল, আমার কথাটা হুইনা যা রে ভাই, একটা মিনিট। এ ভাই, ভুল আমি করছি রে ভাই, আমি অস্বীকার করলাম না রে ভাই। তোমরা ভাইয়ে যদি আমারে ফালাই দিও, তে আমি যাইমু কুনানো রে ভাই? তোমরা আমারে আল্লাহর ওয়াস্তে মাফ করিয়া দেও রে ভাই, আমি আইরাম রে শুয়েব, তোর ঘরে আইরাম আমি, আমি আইরাম। ও ভাই। তুমি তোমার ভুল বুঝতে পারছো নি বড় ভাই সাহেব? তোমার ভুল বুঝতে পারছো নি তুমি? ও ভাই, আমি ভুল না বুঝতে পারলে আমি কই বুঝতাম পারছি রে ভাই, আমার বউর আল্লাহ, আমি আমার মারে দেশে পাঠাইয়া এখন আমার ভাইয়াইন্তে আমারে দুষরা রে, আমার মা নাই রে, আল্লাহ, আমার মা নাই রে, আমি কিতা করমু রে? বড় ভাই, ভাই সাহেব, আর ইলা কেউ না করে না, বড় ভাই সাহেব। আমি আইরাম রে ভাই, এ শুয়েব, আমি আইরাম, তোর ঘরো আইরাম রে ভাই, আমি তোর ঘরো আইরাম। আও, আও, আমার মাঝে আইরাম, আও, তুমি। ভাই সাহেব, রাখি তো রে, ভাই সাহেব, ভাই সাহেব, রাখি তো, মাথায় কিতা করে? আমারে মাফ করিয়া দেও রে তোমরা, আমি আইরাম রে ভাই, আমি আইরাম, আইরাম। আমার মাঝে।